Matthew chapter 27. Προεῖας δὲ γινομένης συμβούλιον ἔλαβαν πάντες οἱ ἀρχιερεῖς καὶ οἱ πρεσβύτεροι τοῦ λαοῦ κατὰ τοῦ Ἰησοῦ, ὥστε θανατώσαι αὐτόν. Καὶ δέσαντες αὐτὸν ἀπήγαγαν καὶ παρέδωκεν Πιλάτῳ τῷ ἡγεμόνι. Τάδε ἰδὼν Ἰούδας ὁ παραδιδοὺς αὐτὸν ὅτι κατεκρίθη μεταμεληθὴς ἔστρεψεν τὰ 30 ἀγγύρια τοῖς ἀρχιερεῦσιν καὶ πρεσβυτέροις, λέγων· ἥμαρταν, παραδοὺς αἷμα δίκαιον. Οἱ δὲ εἶπον· τί πρὸς ἡμᾶς; σοῦ ἅψαι. Καὶ ρίψας τὰ ἀγγύρια εἰς τὸν ναὸν ἀνεχώρησεν, καὶ ἀπελθὼν ἀπήγξαται. Οἱ δὲ ἀρχιερεῖς λαβάντες τὰ ἀγγύρια εἶπον· οὐκ ἔξεστεν βαλεῖν αὐτὰ εἰς τὸν κορβανᾶν, ἐπὶ τιμὴ αἵματός ἐστιν. Συμβούλιον δὲ λαβάντες ἐγόρασαν ἐξ αὐτῶν τὸν ἀγρὸν τοῦ κεράμεως, εἰς ταφὴν τοῖς ξύνοις. Διὰ ἐκλήθη ὁ ἀγρὸς ἐκείνος ἀγρὸς αἵματος ἕως τῆς σήμερον. Τάδε ἐπληρώθη τὰ ῥηθῖν διὰ Ἱερεμίου τοῦ προφήτου λέγοντος· καὶ ἔλαβαν τὰ 30 ἀγγύρια τὴν τιμὴν τοῦ τετιμημένου ὢν ἐτιμήσαντα ἀπὰ υἱῶν Ἰσραήλ, καὶ ἔδωκεν αὐτὰ εἰς τὸν ἀγρὸν τοῦ κεράμεως, καθὰ συνέταξόν μοι Κύριος. Ὁ δὲ Ἰησοῦς ἐστάθη ἔμπροσθεν τοῦ ἡγεμόνος, καὶ ἐπερώτησεν αὐτὸν ὁ ἡγεμὼν λέγων· σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Ὁ δὲ Ἰησοῦς ἔφη· σὺ λέγεις. Καὶ ἐν τῷ κατηγορῆσαι αὐτὸν ὑπὸ τῶν ἀρχιερέων καὶ πρεσβυτέρων οὐδὲν ἀπεκρίνεται. Τάδε λέγει αὐτῷ ὁ Πιλᾶτος· οὐκ ἀκούεις πᾶσά σου καταμαρτυροῦσιν; Καὶ οὐκ ἀπεκρίθη αὐτῷ πρὸς οὐδὲ ἕν ῥῆμα, ὥστε θαυμάζειν τὸν ἡγεμόνα λίον. Κατὰ δὲ ἑορτὴν ἐώθη ὁ ἡγεμὼν ἀπολύειν ἕνα τῷ ἀκλῷ δέσμιον ὢν ἤθελεν. Εἶκον δὲ τάδε δέσμιον ἐπίσημον λεγάμενον Βαραββᾶν. Συνηγμένων οὖν αὐτῶν εἶπεν αὐτοῖς ὁ Πιλᾶτος· τιν ἐθέλετε ἀπολύσω ὑμῖν, τὸν Βαραββᾶν ἢ Ἰησοῦν τὸν λεγάμενον Χριστόν; Ἦδε γάρ ὅτι διὰ φθόνον παρέδωκεν αὐτόν. Καθημένου δὲ αὐτοῦ ἐπὶ τοῦ βήματος ἀπέστειλεν πρὸς αὐτὸν ἡ γυνὴ αὐτοῦ λέγουσα· μηδὲν σώει καὶ τῷ δικαίῳ ἐκείνῳ· πολλὰ γὰρ ἔπαθαν σήμερον κατ᾽ ἄναρ δι᾽ αὐτόν. Οἱ δὲ ἀρχιερεῖς καὶ οἱ πρεσβύτεροι ἔπεισαν τοὺς ἀκλοὺς ἵνα αἰτήσωνται τὸν Βαραββᾶν, τὸν δὲ Ἰησοῦν ἀπολύσωσιν. Ἀποκριθεὶς δὲ ὁ ἡγεμὼν εἶπεν αὐτοῖς· τιν ἐθέλετε ἀπ᾽ αὐτῶν δύο ἀπολύσω ὑμῖν; Οἱ δὲ εἶπον· τὸν Βαραββᾶν. Λέγει αὐτοῖς ὁ Πιλᾶτος· τί οὖν ποιήσω Ἰησοῦν τὸν λεγάμενον Χριστόν; Λέγουσιν πάντες· σταυρωθήτω. Ὁ δὲ ἔφη· τὶ γὰρ κακὸν ἐποίησεν; Οἱ δὲ περισσῶς ἔκραζαν λέγοντες· σταυρωθήτω. Ἰδὼν δὲ ὁ Πιλᾶτος ὅτι οὐδὲν ὠφελεῖ, ἀλλὰ μᾶλλον θάρρυβος γίνεται, λαβὼν ὕδωρ ἀπενίψατο τὰς χεῖρας κατίναντι τοῦ ἀκλοῦ λέγων· ἀθῷος εἰμι ἀπὸ τοῦ αἵματος τούτου, ὑμεῖς ἅψεσθε. Καὶ ἀποκριθεὶς πᾶς ὁ λαὸς εἶπεν· τὸ αἷμα αὐτοῦ ἐφ᾽ ἡμᾶς καὶ ἐπὶ τὰ τέκνα ἡμῶν. Τάδε ἀπέλυσεν αὐτοῖς τὸν Βαραββᾶν, τὸν δὲ Ἰησοῦν φραγελλώσας παρέδωκεν ἵνα σταυρωθῇ. Τάδε οἱ στρατιῶται τοῦ ἡγεμόνος παραλαβάντες τὸν Ἰησοῦν εἰς τὸ πραιτώριον συνήγαγαν ἐπ᾽ αὐτὸν ὅλην τὴν σπήραν, καὶ ἐκδύσαντες αὐτὸν χλαμύδου κόκκινην περιέθηκαν αὐτῷ, καὶ πλέξαντες στέφανον ἐξ ἀκανθῶν ἐπέθηκαν ἐπὶ τῆς κεφαλῆς αὐτοῦ, καὶ κάλυμμον ἐν τῇ δεξιᾷ αὐτοῦ, καὶ γανουπετήσαντες ἔμπροσθεν αὐτοῦ ἠνήπηξαν αὐτῷ λέγοντες· Χαῖρε, βασιλεὺ τῶν Ἰουδαίων. Καὶ ἐμπτύσαντες εἰς αὐτὸν ἔλαβαν τὸν κάλυμμον καὶ ἔτυπταν εἰς τὴν κεφαλὴν αὐτοῦ. Καὶ ᾅτε ἠνήπηξαν αὐτῷ, ἐξέδυσαν αὐτῷ τὴν χλαμύδα καὶ ἐνέδυσαν αὐτῷ τὰ ἱμάτια αὐτοῦ, καὶ ἀπήγαγαν αὐτὰν εἰς τὰς Σταυρῶσαι. Ἐξερχάμενοι δὲ ἱερὸν ἄνθρωπον Κυρηναῖον ὀνόματι Σίμωνα, τοῦτον ἐγγάρυσαν, ἵνα ᾆρῃ τὸν σταυρὸν αὐτοῦ. Καὶ ἐλθόντες εἰς τάπαν λεγάμεναν Γαλγαθά, ἅ ἐστιν κρανίου τάπας λεγάμενας, ἔδωκαν αὐτῷ πιεῖν οἶναν μετὰ καλῆς μιμιγμέναν, καὶ γιουσάμενος οὐκ ἐθέλεσεν πιεῖν. Σταυρώσαντες δὲ αὐτὸν διεμερίσαντα τὰ ἱμάτια αὐτοῦ, βάλλοντες κλῆρον. Καὶ καθήμενοι ἐτήρουν αὐτὸν ἐκεί. Καὶ ἐπέθηκαν ἐπάνω τῆς κεφαλῆς αὐτοῦ τὴν αἰτίαν αὐτοῦ γεγραμμένην, Οὗτός ἐστιν Ἰησοῦς ὁ βασιλεὺς τῶν Ἰουδαίων. Τάδε σταυροῦνται σὺν αὐτῷ δύο λησταὶ, ἕς ἐκ δεξιῶν καὶ ἕς ἐξ ἐυωνύμων. Οἱ δὲ παραπορουόμενοι ἐβλασφήμουν αὐτόν, κινοῦντες τὰς κεφαλὰς αὐτῶν καὶ λέγοντες, Ὁ κατελύων τὸν ναὸν καὶ ἐν τρισὶν ἡμέραις οἰκοδομῶν, σῶσον σεαυτὸν, εἰ υἱὸς εἶ τοῦ Θεοῦ, κατάβηθι ἀπὸ τοῦ σταυροῦ. Ὁμοίως καὶ οἱ ἀρχιερεῖς ἐμπαίζοντες μετὰ τῶν γραμματέων καὶ πρεσβυτέρων ἔλεγαν, Ἀλλούς ἔσωσεν, ἑαυτὸν οὐ δύναται σῶσαι. Βασιλεὺς Ἰσραήλ ἐστιν, καταβάτω νῦν ἀπὸ τοῦ σταυροῦ, καὶ πιστούσαμεν ἐπ᾽ αὐτόν. Πέποιθεν ἐπὶ τὸν Θεόν, ῥυσάσθω νῦν, εἰ θέλει αὐτόν· εἶπεν γάρ χα τοῦ Θεοῦ εἰμι υἱός. Τὰ δὲ αὐτὰ καὶ οἱ λησταὶ οἱ συσταυρωθέντες σὺν αὐτῷ ὀνείδιζαν αὐτόν. Ἀπὸ δὲ ἕκτης ὥρας σκότος ἐγίνετο ἐπὶ πᾶσαν τὴν γῆν ἕως ὥρας 9ης. Περὶ δὲ τὴν 9ην ὥραν ἐβάησεν ὁ Ἰησοῦς φωνῇ μεγάλῃ λέγων, Ἐλουὶ, Ἐλουὶ, λίμα σαβαχθανί; Τοῦτ᾽ ἐστιν, Θεέ μου, Θεέ μου, ἵνατι μὴ ἐγκατέλιπες; Τινὲς δὲ τῶν ἐκεί ἑστηκάτων ἀκούσαντες ἔλεγαν ὅτι Ἐλίαν φωνῇ οὗτος. Καὶ εὐθέως δραμὼν ἕς ἐξ αὐτῶν καὶ λαβὼν σπάγγαν, πλήσης τε ἄξους καὶ περιθὴς καλάμῳ, ἐπάτιζεν αὐτόν. Οἱ δὲ λοιποὶ εἶπαν, Ἄφες, ἴδομεν εἰ ἔρχεται Ἐλίας σῶσων αὐτόν. Ὁ δὲ Ἰησοῦς πάλιν κράξας φωνῇ μεγάλῃ ἀφῆκεν τὸ πνεῦμα. Καὶ ἰδοὺ τὸ καταπέτασμα τοῦ ναοῦ ἐσχίσθη ἀπ᾽ ἄνωθεν ἕως κάτω εἰς δύο, καὶ ἡ γῆ ἐσείσθη, καὶ αἱ πέτραι ἐσχίσθησαν, καὶ τὰ μνημεῖα ἀνεῴχθησαν, καὶ πολλὰ σώματα τῶν κεκοιμημένων ἁγίων ἐγέρθησαν. Καὶ ἐξελθάντες ἐκ τῶν μνημείων μετὰ τὴν ἔγερσιν αὐτοῦ εἰσῆλθαν εἰς τὴν ἁγίαν πάλιν, καὶ ἐνεφανίσθησαν πολλοῖς. Ὁ δὲ ἑκαταντάρχας καὶ οἱ μετ᾽ αὐτοῦ τηροῦντες τὸν Ἰησοῦν, ἰδόντες τὸν σεισμὸν καὶ τὰ γινάμενα, ἐφοβήθησαν σφόδρα, λέγοντες, Ἀληθῶς Θεοῦ Υἱὸς ἦν οὗτος. Ἦσαν δὲ ἐκεί γυναῖκες πολλαὶ ἀπὸ μακρόθεν θεωροῦσαι, αἵτινες ἠκολούθησαν τῷ Ἰησοῦ ἀπὸ τῆς Γαλιλαίας, διακονοῦσαι αὐτῷ. Ἐν αἷς ἦν Μαρία ἡ Μαγδαληνή, καὶ Μαρία ἡ τοῦ Ἰακώβου καὶ Ἰωσὴφ μήτηρ, καὶ ἡ μήτηρ τῶν υἱῶν Ζεβεδαίου. Ἁψίας δὲ γινομένης ἦλθεν ἄνθρωπος πλούσιος ἀπὸ Ἀριμαθαίας, τ᾽ ὄνομα Ἰωσήφ, ὃς καὶ αὐτὸς ἐμαθητοῦθη τῷ Ἰησοῦ. Οὗτος προσελθὼν τῷ Πιλάτῳ ἐτήσατο τὸ σῶμα τοῦ Ἰησοῦ. Τάδε ὁ Πιλᾶτος ἐκέλυσεν ἀποδοθῆναι. Καὶ λαβὼν τὸ σῶμα ὁ Ἰωσὴφ ἐνετύλιξεν αὐτὰ ἐν σινδάνι καθαρᾷ, καὶ ἔθηκεν αὐτὰ ἐν τῷ καινῷ αὐτοῦ μνημείῳ, ὃ ἐλατόμησεν ἐν τῇ πέτρᾳ. Καὶ προσκυλίσας λίθον μέγαν τῇ θύρᾳ τοῦ μνημείου ἀπῆλθεν. Ἦν δὲ ἐκεῖ Μαριὰμ ἡ Μαγδαληνή καὶ ἡ ἄλλη Μαρία καθήμεναι ἀπέναντι τοῦ τάφου. Τῇ δὲ ἐπαύριον, ἥτις ἐστὶν μετὰ τὴν Παρασκευήν, συνήχθησαν οἱ ἀρχιερεῖς καὶ οἱ Φαρισαῖοι πρὸς Πιλᾶτον, λέγοντες, Κύριε, ἐμνήσθημεν ὅτι ἐκεῖνος ὁ πλάνος εἶπεν ἔτι ζῶν, μετὰ τρεῖς ἡμέρας ἐγείρομαι. Κέλυσαν οὖν ἀσφαλισθέναι τὸν τάφον ἕως τῆς τρίτης ἡμέρας, μηπά τε ἦλθάντες οἱ μαθηταὶ κλέψωσιν αὐτόν, καὶ εἴπωσιν τῷ λαῷ, ἐγέρθη ἀπὸ τῶν νεκρῶν. Καὶ ἔσται ἡ ἐσχάτη πλάνη καιρὸν τῆς πρώτης. Ἐφεαυτοῖς γὰ Πιλᾶτος, ἔχετε κουστωδίαν, οὐ πάγετε, ἀσφαλίσασθε ὡς οἴδατε. Οἱ δὲ πορευθύντες ἐσφαλίσαντα τὸν τάφον σφραγίσαντες τὸν λίθον μετὰ τῆς κουστωδίας.